కొండమల్లపల్లి పీఎస్సీఎస్ చైర్మన్ డాక్టర్ దూదిపాల వేణుధర్ రెడ్డి మధ్య దళారుల నుండి రైతులు మోసపోకుండా రాష్ట్ర ప్రభుత్వం పండించిన పత్తి గింజను ధాన్యం కొనుగోలు కేంద్రాల్లో ప్రభుత్వ ధరకు మార్కెట్ ద్వారా కొనుగోలు చేస్తుందని దేవరకొండ ఎమ్మెల్యే రమావత్ రవీంద్ర కుమార్ అన్నారు. కొండమల్లపల్లి మండలంలోని చింతకుంట్లపల్లి పాకల గ్రామాలలో ధాన్యం కొనుగోలు కేంద్రాన్ని కొండమల్లపల్లి పీఎస్సీఎస్ చైర్మన్ దూదిపాల వేణుధర్ రెడ్డితో కలిసి ప్రారంభించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ రైతు కొనుగోలు కేంద్రాలను ముఖ్యమంత్రి కేసీఆర్ రైతులకు ఇబ్బందులు లేకుండా పండించిన ప్రతి గింజకు మద్దతు ధర కల్పించి ధాన్యం కొనుగోలు చేయడమే తమ లక్ష్యంగా ప్రభుత్వం పనిచేస్తుందన్నారు. రైతులు తమ ధాన్యాన్ని ఆరబెట్టి కొనుగోలు కేంద్రానికి తీసుకొచ్చి తేమ శాతం 17% వచ్చే విధంగా చూసుకోవాలని రైతులకు సూచించారు. ఈ కార్యక్రమంలో పెండ్లి పాకల సర్పంచ్, మేకల చింతకుంట్ల సర్పంచ్ పందిరి రుద్రమ శ్రీనివాస్, కొండమల్లపల్లి రైతు బంధు అధ్యక్షుడు కేసాని లింగారెడ్డి, సర్పంచ్ల ఫోరం అధ్యక్షుడు కుంభం శ్రీనివాస్ గౌడ్, కొండమల్లపల్లి టీఆర్ఎస్ పార్టీ మండల అధ్యక్షుడు దసరు నాయక్, ఏడీఏ వీరప్ప, వ్యవసాయ శాఖ అధికారులు తిరుపతి రెడ్డి తదితరులు పాల్గొన్నారు. అటు పోయి వెనకకు పోరి, మీరు ఈడ నిలబడదానికట వెనకకు పోరి, బ్యానర్కై పోరి. ఎక్కువ విరామం